గురు పౌర్ణమి సందర్భంగా విశాఖలోని బాబా ఆలయాలు భక్తులతో కిటకిటలాడాయి. ఉదయం నుంచే స్వామివారికి భక్తి శ్రద్ధలతో విశేష ఆరాధనలు, ధూపదీప నైవేద్యాలు సమర్పించారు. ఈస్ట్ షిరిడీగా పేరొందిన ఈస్ట్ పాయింట్ కాలనీ శ్రీ షిరిడి సాయిబాబా ఆలయం పుణ్యక్షేత్రాన్ని తలపిస్తోంది. మరింత సమాచారాన్ని మా విశాఖ ప్రతినిధి మూర్తి అందిస్తారు. విశాఖలోని ఈస్ట్ పాయింట్ కాలనీలో వెలిసిన శ్రీ షిరిడి సాయిబాబా ఆలయానికి భక్తులు పోటెత్తారు. ఈరోజు వ్యాస పౌర్ణమి కావడంతో స్వామివారిని అర్చించేందుకు వేలాదిగా భక్తులు తరలివస్తున్నారు. ముఖ్యంగా మనం చూసినట్లయితే గత కొద్ది దశాబ్దాలుగా వ్యాస పౌర్ణమి రోజు షిరిడి సాయినాథుడిని ఆరాధించడం పరిపాటిగా వస్తుంది. ఆయన సద్గురువుగా ప్రజలందరినీ కరుణించిన ఉదంతాలను గుర్తు చేసుకుంటూ ప్రతి గురు పౌర్ణమి వేళ స్వామిని ఆరాధించడం పరిపాటిగా వస్తుంది. ముఖ్యంగా ఈస్ట్ షిరిడిగా పేరుగాంచిన విశాఖలోని ఇక్కడ షిరిడి సాయిబాబా ఆలయంలో గురు పౌర్ణమి వేళ ఉదయం నుంచే ప్రత్యేక అర్చనలు, అభిషేకాలు జరిగిన అనంతరం స్వామివారిని విశేషంగా అలంకరించారు. భక్తులు స్వామిని దర్శించుకుని పులకించిపోతున్నారు. ఆ దృశ్యాలు ఏంటో చూసి భక్తుల మనోభావాలు ఏంటో ఒకసారి తెలుసుకుందాం. హరే రామ హరే కృష్ణ హరే కృష్ణ కృష్ణ. ఈ రోజు గురు పౌర్ణమి ద్వారా ఇక్కడ మన ఈస్ట్ పాయింట్ కాలనీ టెంపుల్లో సాయిబాబా విగ్రహం చాలా బాగా డెకరేషన్ చేశారు. ఇదంతా ఆర్గనైజ్ చేసిన అబ్బు గారికి, ఆ పైన చూసే విజయలక్ష్మి గారికి చాలా నా నమస్కారాలు. ప్రతి ఏడాది ఇంతకంటే బాగా ఏ ఇయర్ ఎంతో బాగా చేసుకుంటా వెళ్తున్నారు. పిలిస్తే పలుకుతారు. బాబా ఆపదలో ఉన్న వాళ్ళు ఆదుకుంటారు. మాకు బాబా అంటే విపరీతమైన నమ్మకం. మా సార్కి, మా కుటుంబం అందరికీను విపరీతమైన నమ్మకం. బాబా గారు ప్రతిష్ట చేసింది మొదలు మేము అంటే వీలున్నప్పుడల్లా వస్తాం బాబా గుడికి. బాబా మారు పేరు ఏంటంటే తల్లి, తండ్రి, దైవము, గురువు అన్నీ ఆయనే బ్రహ్మ, ఆయనే విష్ణు, ఆయనే మహేశ్వరుడు. సర్వము ఒకటే, సర్వ మతాలు ఒకటే, సర్వం మనుషుల్లో ఉన్న ఆత్మ కూడా ఒకటే అని మనకి నిజరూపం చేసేవారు. మన వెంబడుండేవాళ్ళు. మీరు కూడా నమ్ముకుంటే ఖచ్చితంగా మీ తోడు ఉండి మనందరికీ ఈ సంసార సాగర్ నుంచి దాటిస్తారు. అది ఎవరైతే నమ్ముతారో ఆయన చెంతనే ఎప్పుడూ ఉంటారు. బాబాని దర్శించండి, బాబాని ప్రార్థన చేయండి. అందరూ సర్వమత అంత సర్వేజన సుఖనోభవంతుని భావించండి. అందరం సంతోషంగా ఉంటాము. జై బాబా, జై బాబా. హరే రామ హరే కృష్ణ హరే కృష్ణ కృష్ణ